딸꾹질이 자꾸만 나는데 거기 좋은 약 좀 하나. 딸꾹질 머지는 약이요? 예, 딸꾹질 먹는 약. 네, 잠깐 기다리십시오. 네. 딸꾹질 머지는 약이요? 네, 딸꾹질 저 머지는 좀 약. 가만히 보십시오. 왜요? 여보시오. 여보, 딸꾹질 먹는 약 짜는데 왜 나를 땅을 때려, 여보? 에? 되게 딸꾹질 지금 멎었죠? 여보시오. 누가 내가 딸꾹질 한다고 그랬어? 우리 집이 집사람이 딸꾹질 한다고 말이야, 뭐. 지금도 건강한 모습으로 여러분과 함께 웃음을 같이 하고 있는 구봉서 송혜 씨.